觐见娘娘。 参见娘娘。 咦，大小姐当了娘娘，老太太、老爷太太都向大小姐磕头，就是琏二奶奶平时那样威风，也向大小姐磕头。 老祖母在上，受孙女儿一拜。 娘娘不可。 参见娘娘。 啊，她就是你琏二嫂子。 我们都老了，这荣国府上上下下，都靠这个凤辣子来张罗了。 咦，因何不见宝玉？ 哦，无职男眷不敢擅入。 大姐，宝玉想死你了。 快，快领宝玉进来。 娘娘有旨，宝玉觐见。 宝玉。 大姐。 宝兄弟。 大姐。 盼姐姐盼得我痛难受，盼不开呀宫门锁，盼了几年谁回家？从今后不许姐姐皇宫事。 宝兄弟，大姐是一代凤冠穿黄袍，岂能留家侍父母？敢问蒙眷顾，朝朝暮暮伴君过。 珍惜今日重相见， 千手来应将欢声笑语呀多。 许多姊妹可惜都不能见面了。 大姐，林妹妹她们在园外等候多时了。 林妹妹？哪里来了一个林妹妹啊？ 大姐， 天上掉下个林妹妹啊。 小林姑娘与与众女眷觐见。 宣，林姑娘与众女眷觐见。 你看她言行犹似花照水，心底却是旧时 这是你薛姨妈和宝丫头。 参见娘娘。 宝姑娘身上也有一块金锁呢。不离不弃，芳龄永继。莫失莫忘，仙寿恒昌。这正好是一对呢。 娘娘，还有一个时辰就要回宫了。 大姐， 让我再看看大观园。 娘娘请。 大姐，大姐，你看。 娘娘，你看。娘娘，这园中亭台轩阁匾额的对联，可都是宝玉所题哟。 大姐。 我的宝兄弟真的长大了。 大姐，你看， 你看那边。 这园子巧夺天工，精致优雅，为我省亲花了不少心思。我这一走，这园子亭轩闲置封闭，岂不可惜？老祖母，我想，可命家中姐妹并宝钗黛玉众人一起搬入园中来住。 好，好。 搬到园中？大姐，我也要搬到园中来住。 好，宝玉，你喜欢住在哪一处啊？ 这，哎，妹妹，来来，你喜欢住在哪一处啊？ 娘娘，我爱那潇湘馆，千棺翠竹，雁门下。 我想那怡红院，一架彩虹通潇湘。 那我们的宝丫头，你喜欢住在哪一处啊？ 老祖宗娘娘，园中处处好风光，听凭老祖宗做主张。 宝丫头多懂事啊！ 娘娘起驾回宫。 老祖母。 娘娘。 大姐。 傻大姐，你怎么了？ 紫鹃姐姐，我说错话了。 你说错什么话了？ 我才说了一句话，琏二奶奶打了我，周妈妈她也打了我。还说，要不是老太太喜欢你啊，早就把你扔到井里去。哼，狗仗人势。有一天啊，我打了娘娘，第一件事是要让二奶奶跪在我的面前。 傻大姐，快不要说了，啊，快回去吧，啊。 阿姨，阿姨， 贝明，哎，贝明，你带我到哪里去呀？ 来，来。 哎呀，贝明，贝明，你带我到这里来干什么？ 嘘。 哎，阿姨，你上次叫我弄的书，我给你拿来了。 拿来。 喏。 《西厢记》。 嘘。哎，对不对？ 对，对。 阿姨，我走了。 去，去。像这样的好书，老爷却不许我读。今日背地里，我偏要读他一个爽快。呀。书斋独辩金玉丝，难得西厢绝妙事。谢张生，尽心能事莺莺家，慕莺莺深情更比张生啊子。叹宝玉身不由己，全在此。但愿得今晚梦与破旧时。妹妹，你来了，我正要去找你呢。 你在这里做什么？ 我在这里看书啊。 啊，原来都在这里用功。这样一来呀，可要蟾宫折桂了呢。 哎呀，你又取笑我干什么？你又不是不知道我最讨厌那些诓功名、混饭吃的八股文章了。 不是那些书，那又是什么书呢？ 真是好文章，你要是看了，连饭也不想吃了呢。好妹妹，借你看我是不怕的，好歹可不要告诉人啊。哎，来来。你看。西厢记》。 妹妹，好不好？ 待月西厢下，迎风户半开。隔墙花影动，疑是玉人来。 妹妹，我是个多愁多病啊身，你就是那倾国倾城的貌。 该死的胡说八道，弄出这隐士闲曲来调笑，混账的娃儿欺负人，我可要到舅舅跟前将你告。 妹妹，妹妹。我何必牛气时候人口言，好妹妹，千万饶我这一遭，我若有心欺负你。好，明朝让我跌在这池子里，让癞头鼋把我吞吃掉。 那张生一封书各有推辞呀开，那莺莺把见人呀黄昏后，那红娘三次是行服老夫人，那为民5000遍言做玉馒头，我以为你当是对。原来是个银样蜡枪头。 你说说，你这个人，好，我也要告诉去，我要告诉去。 哎呀，你去呀，你去呀。 妹妹，你不要走，妹妹，哎，你把书还给我，妹妹，哎，妹妹。拿来吧。妹妹，妹妹，哎呀，妹妹，哎，妹妹，你把你身上的这个香袋送给我好不好？ 那要看我高兴不高兴。 你送我香袋，我把这个送给你。这是北静王送给我，是皇上赐下来的呢。哎， 什么臭男人拿过的？我可不要这东西。 你不要这东西，我也不要这东西。哎，妹妹，妹妹，我把这个送给你好吗？ 这个我可不敢要。 为什么？ 我不过是篱边草，林上啊木，贵无金锁配宝玉。 却原来我更是宝玉，我可不稀罕，算了倒是我。的命根子，摔了就没有宝玉了。 没有他感情了。 你这是何苦呢？我只不过是为了我的心。 我也是为了我的心。妹妹，妹妹。妹妹。林妹妹，你是林上梦，我是莫边上陌上相依又相亲。多道是金玉良缘，我知你陌上山门。妹妹，妹妹。 你在这里等一会，宝玉一会就到。 贝明多谢了。 我去去就来。 我去观呐，身为妻子，前是奴，赢得宝玉有情多。不计成本平等待，席上细听我情话。今日桃李亲王府，要与自己要为 琪官， 二爷， 琪官， 二爷， 琪官，你今夜真的要走吗？他们会放过你吗？ 我不怕，我再也不愿受人欺负了。 你难道再也不唱戏了。 二爷 此曲必居东郊地，从此离开秦王府。二爷。 事君以忠，事父以孝，圣人云，圣人云，忠孝人之本也。事君不可以不忠，事父不可以不孝也。去去去去去！三纲五常，乃人立身之大经，为人臣子，不可以不知，是以忠人，忠人，哎呀，出于孝子之门也。哎，人家在苦恼，你还在笑呢。每日里送往迎来把客陪，焚香叩头祭祖先，垂手恭敬听教诲，唯同谢老独身言。这儿民掉落的丑文章，读得我头晕目眩，实可悲。 唉，孙悟空套上了紧箍咒，没法子哦。哎，小祖宗，哎呀，再读一回吧，我来替你打算。 八股八股，把人害苦哦。唉。哎，请问你的眉毛是谁给你画的？ 是我自己画的。 哎呀，画的一点都不美，哎，让我给你改一改。 哎呀，小祖宗，你还是读书要紧。 哎呀，你就让我解解闷吧。 好，就让你画吧。 哎呀，好啊。眉清目秀，眼不是水，眉眼好像林妹妹，再替你双眉改一改，更与妹妹一样人配。 你真个凤凰魂在乌鸦头，只知替奴婢去画眉，你放下真经王咯。哼！纵然你不是真心爱读书，你也应该装出个读书的样子来。 哎呀，我不会装的。 看，天热了，来，脱下件衣服吧。 哎呀！ 咦，这条围巾是从哪里来的？我怎么从来也没有见过啊？ 一个朋友送的。 朋友？哎，是什么样的朋友，竟送你这样的东西？ 你不要管我了，好不好？ 唉，不知你呀，又结交了什么三教九流的人物了。 哟，好鲜艳的一条围巾啊！二爷，这是哪里来的？ 晴雯，不瞒你说，崇仁亲王府有一个戏子名叫琪官，这条围巾是他送给我留作纪念的。 唱戏的戏子？ 戏子？哎呀，二爷，你竟与戏子结交，被老爷知道，这可怎么办呢？ 哟，与戏子交个朋友，这难道就犯了什么大罪了吗？ 宝兄弟。 哦，是宝姑娘来了，宝姑娘请进。 怎么不欢迎客人吗？ 哦，是宝姐姐来了，宝姐姐，请坐。 宝姑娘请坐。 你们刚才谈得这样热闹，在谈讲些什么？ 宝姑娘，你看，他竟与戏子结交朋友。 戏子？ 这还得了吗？ 是啊，宝兄弟要是真与戏子结交，那真叫人担心呢。 宝姐姐，你不要听这些话。 二爷，二爷，二爷，老爷吩咐我来传话，说贾雨村老爷明日一早要来拜访，老爷要二爷准备准备，明朝好会客。 又是会客？ 又是会客。 你不要说，打死你！ 宝姑娘，你看。 宝姐姐，你叫我想想，老爷每逢接待宾客，总要我也陪着，你说说，这究竟是为什么？ 是说是你能迎宾接客，所以才叫你呢。 我不过是个俗中又俗的俗人罢了。我最讨厌与那些禄蠹们来往了。 宝姑娘，你听听，他呀，就是这个改不了。世界上哪有不愿与做官的人来往，倒却愿与戏子结交朋友的道理？ 宝兄弟，这倒真要改一改才好呢。常言道，枝桠客来亲，谁不想高朋能盈门。如今你尚未识时令，也该去会会做官人。但将些仕途经济好学问，要会些处世做人真本领，理应该拔出关头去上进，怎能够不务正业图功名？ 宝姐姐你， 我怎么了？ 老太太要问国派，怎么审的？你去问郭白去吧。 我难道是专被人家问郭白的吗？ 宝姑娘，你不要理他这些，人家劝他上进，他总是骂人家什么禄蠹啊。你想，怎么怨得老爷不生气呢？ 啊，时候不早了，宝兄弟，我走了。 啊，宝姑娘，你再坐一会吧。 我去看看姨娘去。 啊，二爷，啊，宝姑娘走好。哎呀，二爷，二爷，啊，宝姑娘走好。哎呀，宝姑娘走好啊。 想不到，这琼楼闺阁之中，也会染上了这种风气。 宝姑娘真是心地宽大有涵养，幸而是宝姑娘，要是换成林姑娘啊，又不知会怎么样呢？ 林姑娘，林姑娘从来就没有说过这种混账的话。 二爷，二爷。 万两黄金容易得，人间知己最难求。里去了？紫鹃，你与我备好笔砚，我要…… 姑娘又要写诗了。哎呀！ 好端端的，垂头丧气做什么？方才贾雨村来了，要见你，等你半天才出来。既出来了，又无慷慨潇洒的谈吐，显得畏畏缩缩的。哼！今日来是谁跟着你上学？ 是小的贝明。 他到底读了些什么书？一定是读了些流言混话，在肚子里有了些精致的淘气。哼，等我空了，休不了你。 亲王府有人求见。 吩咐有请。 是。 不许走，打起精神，与我一同见客。不知大人驾到，有失远迎，望乞恕罪。 奇怪，奇怪。 请问大人。 下官奉命而来，有一事相烦，敢烦老先生做主。 望大人宣明，学生好正与承办。 哦，也不必承办，只用老先生一句话就完了。 哪里哪里。 我们府上有一个戏子，名叫琪官，乃是我王爷心爱的。如今三五日不见回去，四处寻找不着。听城内众人传说，琪官令郎宝玉相交甚厚，听说逃出府去，也是令郎的主意。故此王爷派我前来，这琪官之事嘛。 你这该死的奴才！在家里你因为闺阁被训教，在外边无法无天又招摇。那琪官是王爷家的承奉人，你胆敢引得她出府逃。 什么琪官？我实在不知此事啊。可是奴才也未见得呀。 我说，也有真凭实据在，他真的还金还给你呀。 你讲，你讲的。 那琪官银券台上有歌舞，银券台下卖欢笑，再不愿只身流离，愿做个阎罗游侠。 如此说来，他人在哪里？ 我却不知。 他别居东郊，可有此事？ 大人既知底细，又何必问我？ 你，啊，我且去找一回，找着了便罢，若没有么，呵呵，再来请教告辞。 请大人慢走，大人慢走，不许走开！请大人慢走，请大人慢走，大人！ 琪官，琪官呐！可叹你纵有英才神通光，只怕是难逃如来佛指掌。去。 站住！二爷， 来人，来人，用大绳子给我去打扮来，把门都关上。若是有人传信到里面去，立刻打死。 是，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 是。 哦。天哪！天哪！想我贾府，诗礼簪缨之族，富贵功名之家，竟出了你这个不忠不孝的孽子！你不能光参参雄冤情。你不能为何家落高低。恰与那丫头戏子结朋友，做出了颠倒门楣丑事情。我今日既改名，面将来是我要事君。我今日打死无孽子，明日我情愿剃度入空门。快与我活活打死小良禽。老爷，老爷，老爷， 老爷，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 老爷。 面将来什么祖宗？了无根大。 哎呦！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  你们，你， 老爷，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  老爷，老爷，老爷， 老爷， 老爷，老爷。宝玉虽然该打，你自己也要保重。打死宝玉是小，要要是把老太太气坏了，岂非事大了？老爷。 夫人休提此言，我养了儿子，我已不孝，不如今日结果了他一切后患。 老爷，你就看在我们夫妻份上，我愿意半半，只有这一个孽障。宝玉， 母亲， 我们娘儿俩活在一同死了， 母亲， 我那苦命的儿啦。 都是你，都是你，都是你把他宠成这个样子，我今天非勒死他不可。拿绳子来，拿绳子来， 母亲， 拿绳子来。 老爷，老爷，你要把他勒死，你先把我勒死了，你先把我勒死了。老爷，老爷，你先打死我。 老祖宗！ 老太太，有什么吩咐，何必自己走来？唤儿子进去吩咐，也就是了。 你原来和我讲话，我倒有话吩咐。只是我一生没养个好儿子，却叫我同侪失去啊！啊！ 老太太。做儿子的四次管教他，也为的是荣宗耀祖。老太太说此话，叫我做儿子的如何当得起？ 呸！一句话你竟然经受不起，他能生子生尽得半子是你，今日你下毒手，置他死地，难道是荣国府死得靠你？ 老祖宗！ 老祖宗！我那不要好、不争气的孙子哦！ 宝玉，宝玉，宝兄弟，宝玉，宝兄弟， 宝姐姐， 宝玉，你怎么睡得了？ 妹妹。 宝兄弟，你真要好好地改改了。 宝姐姐，林妹妹，我就是为这些人死了，也是心愿。 先生，宝兄弟要是没有你这样细心的照料，怕是身上的伤不会好得这样快。也难怪老太太和太太夸你是贤婿人。 姑娘，你又取笑我了。 这是真话。 姑娘，你也常为二爷费了许多心思，等他醒了，你再帮我好好劝劝他吧。 只要用得着我，绝不推辞。上次听人说你丢了一个戒指，是不是啊？ 哎呀，丢了也就算了。 我这个倒是用不着，你把我这个拿去戴吧。 哎呀，姑娘，这…… 总不及太太送给你的那个好。 哎呀，这，姑娘，这叫我怎么受得起呢？ 这受得了什么？你就留着用吧。 姑娘，宝二爷的那块通灵宝玉，你还没有见过吧？ 见倒是见过，只是未曾细细地赏鉴过。 姑娘，来。什么宝姑娘、贝姑娘的，有事无事跑来就坐着，叫我们半夜三更的不得好睡。 林妹妹，林妹妹，和尚道士的话是我信的，什么金玉良缘，我偏要什么着姻缘。 二爷，二爷。 啊，宝姐姐，你来了。 啊，宝兄弟，你身体可大愈了？ 多谢你牵记着，其实我已经全好了，我不过是想借他们看看，免得老是叫我去会考呀、读书的。啊，宝姐姐，来，我们坐下说话。宝姐姐，你来了好一会儿吧？ 刚坐了一会儿，就听见你在梦中骂人呢。 哦。 想不到我是专门来听你骂人的。 是真的吗？哎呀，我一点都不知道。 好了好了，梦中之言不足为信。 哎，我好像是做了一个梦，梦见我到了太虚幻境。太虚幻境。我看见林妹妹和元妃姐姐被金丸仙子带走了。 宝玉被子身为伤，荣国府多的是无情吧。他是闭月霜流心里女，我是新郎哟。泪眼汪。 谁呀？都睡着了，有事明天再来吧。 是我啊，还不快开门？ 凭你说的，二爷吩咐的，也该不许放进人来。 宝兄弟，你好生养伤，我走了。 宝姐姐，我送送你吧。宝姐姐，请。宝姐姐，你明天再来吧，最好。除了主子都是狗。狗又不长人事，就休想在这院子里站住脚跟。哼，老天总有一天会开眼的，叫你们这些人一个个滚出院子去，这才干净呢。走！这个院子是不得了。看起来，二嫂子凭她怎样巧，总巧不过老太太。 哎呀，是啊，是啊。 宝丫头，来来来来来。我的儿啊，我如今老了，还巧什么呢？喏，当年我像凤丫头这般年纪啊，倒是比她还强呢。 是啊，是这样的。 姨太太。 老太太。 不是我当着姨太太的面奉承，千真万真，从我们家里四个女儿算起，要说巧，要说好啊，都不及宝丫头哦。 老太太，这话可说偏了。 哎呀，姑妈，这倒是真的，我时常在背后听老祖宗说宝姑娘好呢。 哈哈哈，凤丫头，你去准备一些好吃的东西，娘儿们今天索性就乐一乐啊。 好吃的东西早就准备好了。 你想吃什么都只管告诉我，我有本事叫凤丫头办了来吃。 老太太总是给她出难题，时常叫她弄来好吃的东西来孝敬我们。 哎呀，不用客气。哎呀，姑妈休说了，我们老祖宗啊，只是嫌人肉酸，要不嫌人肉酸啊，早就把我也吃了呢。 凤丫头，凤丫头啊，我们到那里去吃她。啥子泪？娘落地不留尸，穿过花径。听我此哀怨的风送声声。人说道大观园，四季是春，我眼中却只是啊，一树愁春。杨柳带翠，桃花还恨，这花朵儿与人一般愁。人生如此，难道还有一个痴的不成吗？ 妹妹，妹妹慢走。妹妹慢走。我知道你不理我，看见我就避开。我只和你说一句话，从今以后，就撂开手吧。 说吧。 说两句，你听不听？唉，既有今日，何必当初？ 当初怎么样，今日又怎么样？ 想当初，妹妹从江南初来雅堂，宝玉是终日相伴共欢笑。我把那心上的话儿对你讲，心爱的东西凭你挑，还怕那丫鬟服侍不周到，我亲自桩桩件件来照料。你若烦恼，我担忧；你若开颜，我先笑。我和你同桌吃饭，同床睡，像一母所生的亲同胞。谁知道妹妹人大心也大，如今是瞎着眼睛把我瞧，三朝四夕不理我，是宝玉失魂落魄担烦恼。我有错，你当年是骂也好，为什么掩耳鼻子将我抛？你有仇，说也是，说也好，为什么被人毒是把泪掉？是宝玉不明不白顾里么？我就是为你死了，也是个屈死的鬼魂冤难告。妹妹，妹妹，妹妹，你不要哭。 我何曾哭嘞？ 你看，泪珠还滚着呢。 你要死啦？动手动脚的。好，你既这样说，我来问你，那天我到怡红院去，你为什么不叫丫头开门呢？ 此话从哪里说起呀？怪不得你不理我，我怎会这样对待妹妹，叫我立刻就死好了。 啐，谁要你多做法事的呀？ 好妹妹，我真的不知你来过呀。那天只有宝姐姐来坐过一回。定是丫头们惯出来的好事，待我回去问个明白，定要好好的教训教训她们。 是要教训教训才好，得罪了我，倒是小事。要是有什么宝姑娘来了，贝姑娘来了，也把她们得罪了，事情可大了。 哎呀，你还说这些话呢？你到底是气我呢，还是咒我呀？ 这有什么要紧呢？看，竟都暴起来了。哎呀，还急得一脸汗呢。 妹妹，妹妹，你放心。 我有什么不放心的？你倒说说看，什么放心不放心的？ 你果真不明白这话吗？难道我平日在你身上用的心都用错了吗？若连你的意思都体贴不上，就难怪你天天为我生气了。 我真不明白。 好妹妹，你不要骗我，你若真不明白这话，不但我平日白用了心，而且连你对待我的心也都辜负了。你总是因为不放心的缘故，才多了心，才弄了一身的病。好妹妹，你若能宽慰心，你的病就会好了。妹妹慢走，你让我再说一句话，好不好？ 不用说，你的话我都明白了。 明白了，明白了，明白了，明白了。明白了。好妹妹，我这个心从来也不敢说，今日大胆地说出来，就是死了也是情愿的。我为你也弄了一身的病，又不敢告诉人，只好哀伤。等你的病好了，只怕我的病才会好呢。我睡里梦里都忘不了你呀，好妹妹。 宝二爷，你怎么了？我是紫鹃呐。 紫鹃？妹妹，林妹妹呢？ 林姑娘她早就走了。 走了？走哪里去了？妹妹，这不是妹妹吗？ 宝二爷，我是晴雯呀。 晴雯？林妹妹，林妹妹呢？ 回去了，她回苏州自己家里去了。宝二爷，二爷，宝二爷，二爷，二爷，宝二爷，哎呀，宝二爷，先生快来，二爷不好了！宝二爷，你怎么了？二爷，宝二爷，宝二爷，你怎么了？紫鹃，二爷，我来了！宝二爷，宝二爷，宝二爷，你怎么了？啊，老太太，二爷他， 啊，宝玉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 ，你怎么了？ 宝玉， 宝玉，你醒醒啊，宝玉。 你怎么了，宝玉？ 宝玉。 袭人，你是怎样伺候的，把宝玉弄成这样？ 我也不知道紫鹃与他讲了些什么，二爷就眼也直了，手脚也冷了，话也不会讲了。 死丫头，你到底还这怕是不中用了啊！ 并没与他说些什么，只与他说了一句玩笑。宝二爷，你可不能当真啊！宝二爷。 紫鹃，紫鹃，你们不能走，你们不能走啊！要去连我带了去。 二爷，二爷，怎么回事啊？ 兄弟， 不得了，不得了，林家的人来追林妹妹了，与我打出去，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  打出去，打出去！ 宝兄弟， 除了林妹妹，平时谁不许他姓林？ 哎呀，以后不许提到林字，不许姓林的进来，都听见了吗？ 都听见了吗？ 你们快，你们快，来追林妹妹了。你可站在那边等。 来人啊！快要走，快要走，要走，快要走！老爷，这总该放心了吧？ 林妹妹从今后去不 宝玉近来病得奇怪，那黛玉又忽然病，忽然好的。以前小孩子们在一起的时候，也不怕什么。如今，你们看，怎么样啊？ 老太太，依我看，男大当婚，女大当嫁，还是趁早给宝玉成了亲，也免得将来闯出什么祸来。说不定冲一冲喜，病也就好了呢。 哦。 只是那林姑娘啊，虽是有貌有才，只恐怕多愁多病不问亲。宝丫头德勇兼备有福相，品格端方十分贤。 是啊，那元妃娘娘不是说过的吗？更有金锁配宝玉，是一对天生的并蒂莲，能使家和万事兴，坐得宝玉富贵前。 既然你们都说宝丫头好，那我的主意也就定了。只是那黛玉，唉。 咦，咦，咦。 都听见了，不准传出去。要是走漏了一个字，当心打断你们的两条腿。 老太太，你看这…… 宝玉若真的闯出什么祸来，这倒叫人难了。 是啊。 难倒是不难，我想到了一个主意。依我看，这件事只有一个调包的法子。 调包？ 你调两案子调包计，是一个立高墙敲金选这小丫鬟。 紫鹃。 对宝玉只说求的是林妹妹，把真情暂且瞒一番。 此事能瞒得过吗？ 老祖宗，等到那金兰成了山，生米煮成熟米饭，管教她孝敬长辈翻了脸，鸳鸯枕上喜不 花落花飞，飞满天，供潇湘馆，有谁怜啊？一年三百六十天，风刀霜剑，年相比，年相比。 林姑娘你好，林姑娘你好。 眼空血泪，泪空垂，半晌夜半更相随。赤膊脚下老为枕，为君哪得不伤悲。这院子怎么总是有人哭啊？紫鹃，哎，袭人，你们去看看是什么人啊？哦。啊，姑娘，是啥大事？ 林姑娘。好好的，为什么在此地哭？是受了什么人的气了？ 林姑娘，我才说错一句话，周妈妈她又打我了。 又打你了？你说错什么话了？ 其实啊，我说的都是真话。 那他们为什么要打你呢？ 我就说宝二爷要娶宝姑娘，他就打我了。 你说什么呀？ 喏，就是宝二爷娶宝姑娘。 哦，傻大姐，不要说了，快走吧。啊，姑娘，姑娘，你究竟要往哪里去呀？啊， 我问问宝玉去。 啊，姑娘，姑娘，啊，嘘，姑娘，姑娘，姑娘。姑娘，吃药吧。姑娘，你就吃一点吧。这府中，谁是主人？你去。 姑娘，姑娘，妹妹，只有你是我最知心的了。姑娘，姑娘，姑娘， 妹妹，你把我的诗稿拿来。 孙子好写再看吧。啊。啊，姑娘，姑娘。啊。啊，姑娘，姑娘。后背，后背有痰气，只怕受不住啊，姑娘。 一生。随身带，曾为我揩过多少旧泪痕。谁知道撕破未必成心意，可叹我真心人换得个假心人。早知人情薄如纸，我懊悔留神撕破到如今。万般恩情从此尽。姑娘。只落得一弯冷月照四环。紫鹃姐姐，紫鹃姐姐。 袭人，林姑娘病重，你告诉老太太了吗？你不要问了，宝二爷真的要去，宝二爷真的要娶宝姑娘，就在今夜成亲，新房都收拾好了，上面吩咐不叫我们知道。这些人怎么竟这样狠毒？林姑娘怎么样了？周妈妈来了。周妈妈，我找紫鹃姑娘说几句话。周妈妈。紫鹃姑娘，老太太和二奶奶要你过去，那边要用你使唤呢啊。周妈妈，你先请吧。等人死了，我们自然是出来听候使唤的。只是林姑娘还有一口气呢。紫鹃姑娘，你这话对我说倒是使得，我可怎么去回禀上头呢？你只管回禀上头说，宝二爷娶亲瞒不了谁，又何必城里断气把命催？我紫鹃今日里只愿听凭他旁边断肠话。绝不碰大家期待，总算是东园道士西园柳，今日异乡一次醉。我此生得娶林妹妹，心似灯花凭谁开？往日贫穷已变富，今日乐事无垠美。从今后与你春日早起摘花袋，寒夜挑灯把米炊，天香亭里观书啊，我与谁吟大草庵。我托你一件事，什么事啊？黛玉在此没有亲人，我的身子是光鲜的，你好歹叫他们送我回去。姑娘，姑娘。姑娘，姑娘。 姑娘！今天真是从古到今，天上人间，是第一件称心满意的事啊！林妹妹，你的身子好了没有？我们好久不见面了，总算盼到了这一天呐，妹妹。 宝玉， 老祖宗， 来，你要稳重些哟。 我知道。咦，为何只见雪雁，不见紫鹃啊？ 啊，她的生肖冲了，因此不来。 原来如此。哎呀，妹妹，你看着这个东西干什么？我们何必用这些俗套呢？ 宝兄弟，宝兄弟。她不温柔 啊。宝玉，我的孩儿。 母亲。 愿你两相金似冰到白头，这才是父母之心不辜负。 我知道。 宝玉啊。 哎呀，老祖宗。 来，你母亲的话，你可要记住哦，这都是为你好哦。 我知道。哎呀，老祖宗，母亲，你们也该歇歇去吧。哎，歇歇去吧，歇歇去吧。哎呀，你们就歇歇去吧，歇歇去吧，歇歇去吧，歇歇去吧。妹妹，谁让这红盖头呀？这是你面是芙蓉，眉是柳。这不是你心底春光往外透。我这是哪里？我这是在哪里呀？现在你来摇摇我的指头，看我是不是在做梦啊？ 什么做梦不做梦？老祖宗在这里，老爷还在外面坐着呢。 现在你告诉我，床上坐着的那位美人儿是谁？ 是新娶的二奶奶呀。 哎呀，你真糊涂！新娶的二奶奶是谁？ 是宝姑娘。 宝姑娘？林姑娘呢？ 你怎么混说起林姑娘来了？老爷做主娶的是宝姑娘。 宝姑娘？ 是啊，娶的是宝姑娘。 是宝姑娘啊，是宝姑娘， 是宝姑娘。 老祖宗，这究竟是怎么一回事？这究竟是怎么一回事啊？ 宝玉，你娶的是宝姑娘。 是宝姑娘啊。 方才不是明明白白地告诉我，是与林妹妹成亲的吗？谁？ 宝二爷。 谁因为扶着她呢？怎么，一下子都变了，都变了？这是为什么？为什么？为什么？这究竟是为什么？ 老祖宗，船到桥头总会煞的。你快坐下，快坐下， 你坐下，你坐下。 林妹妹。我以为把你好似今宵的什么月老记错了红头绳。为什么你愿错把花栽？为什么恰巧金杯酒来倾？莫不是老祖宗骗我假做亲。宝姐姐赶走我心上人。妹妹呀，你定是七星眼。十分病，泪是滚水溅那心。 兄弟， 你们可曾听到林妹妹的哭声？你们可曾听到林妹妹的哭声？你们可曾听到她的哭声？老实说，我要死了，我要死了啊！老实说，我有些心里话要说，我有话要说。我妹妹多有病，两个病源一条根。王求你把我们放在一间哦，也好娘同病相怜心靠心，活着也能实相见，死了也可葬同坟。 宝玉，宝玉，宝玉！ 老祖宗啊，我天下万物我无所求，只求与妹妹共死生。了我吧，你就饶了我吧，老祖宗，你就饶了我吧，老祖宗啊，老祖宗，老祖宗，你就饶了我吧，老祖宗。 你竟病成这个样子，你好叫我心痛啊！ 老太太，老太太。我知道，我求你们也没有用。我找林妹妹去。 宝兄弟。 我找林妹妹去。 宝玉。 我找林妹妹去。 宝玉，你， 我找林妹妹去。 宝玉，宝玉，林妹妹她，她已经死了。宝玉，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 宝兄弟。妹妹，林妹妹。 宝玉，宝玉。 妹妹。妹妹。想当初，你孤苦伶仃到我家来。只因为断桥苦节孤零零，我的今生亦是亲兄妹。那时两小无猜共枕，到后来我妹妹都长大，共同西厢在花前。宝玉是破腹讨新针线袋，妹妹是心头早有口不言。到如今无人共把西厢洞，可叹我伤心不敢立花前。记得你怡红院上了闭门羹，你是食不安心夜不眠。妹妹呀，你为我一往情深把病体，我为你睡里梦里常想念。好容易盼到洞房花烛夜，总以为美满姻缘一线牵，想不到林妹妹变成宝姐姐，却原来你你被逼死，我被鸦片。林妹妹呀，自从旧时大观园，几年来你是心头受煎，解不开，落花满地伤春老，冷雨敲窗动人眠。你怕那人世间风刀火上剑，到时间踏过山边你上去心。是谁？ 宝二爷，我是紫鹃呐。 紫鹃，紫鹃， 宝二爷， 紫鹃。 宝二爷，天夜了，你快回去吧。 回去？我回哪里去呀？问紫鹃。妹妹的诗稿，今何在？是翩翩蝴蝶湖中花。 问紫鹃，妹妹的瑶琴今何在？贾大人，元妃娘娘。 哦。